พ่อลูกคู่บุญสุดปัง อาอาย บอสนก พงศกร ปิดฤดูกาลก็ยังมีงานเข้ามารัวๆ เป็นต้นแม่นมื้อนี้ มินิคอนเสิร์ต ใผอยากชมเตรียมโตเข้ากลุ่มปิดไลฟ์สดได้เลย สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันคลิปนี้ประเดิมคลิปแรกของวัน ก็ขอให้มันเป็นวันที่ดี ช่วงนี้นะ โอ้ย ข้อมูลข่าวสารบ่ค่อยมี แล้วก็คลิปก็บ่ค่อยได้เฮ็ดหลาย เพราะว่าบ่ค่อยมีเวลา ท่านผู้ชม เฮ็ดมื้อละคลิปสองคลิป ปกตินี่สี่หน้าห้าคลิปต่อมื้อหนึ่ง ก็สิพยายามลงข่าวๆให้ FC แฟนคลับได้รับได้ฮู้นำกันก็แล้วกันเนาะ กลับมาละเด้อ บัดนี้สิพยายามลงสี่หน้าห้าคลิปต่อมื้อ เฮาก็ฮู้จักกันดี ปกติคันศิลปินทั่วไปลง ปิดฤดูกาลเรียบร้อยแล้วก็สิกลับบ้านกลับซองไปเฮ็ดไร่เฮ็ดนาเฮ็ดสวนกับพ่อกับแม่ ช่วยเวียกครอบครัว สมัยก่อนหมอลำจะเป็นแบบนี้ ฮอดช่วงฤดูฝนแล้วก็ปิดเลยบ่รับงาน พากันเฮ็ดไร่เฮ็ดนาได้ หมอลำแต่กี้ต้องเฮ็ดนา เก็บเกี่ยวผลปลูก เก็บข้าวแล้วได้ข้าวได้ผลปลูกแล้ว เข้าสู่ฤดูหนาว เริ่มรับงานต่อไป หมอลำทุกมื้อนี้มันก็บ่เป็นแบบนั้นได้ทุกคนเอ้ย หมอลำทุกมื้อนี้แตกต่างแล้ว ด้วยความว่าโลกโซเชียล ด้วยความว่ากำลังซื้อ กำลังจัด กำลังจ้างของบรรดาแฟนๆ ของบรรดาเจ้าภาพเจ้าการเจ้างาน มันมีหลาย มันมีสูงกว่าสมัยก่อน มันจึงเฮ็ดให้ทุกมื้อนี้ปิดฤดูกาลก็ส่ำบ่ปิดฤดูกาลแม่นบ่ล่ะ ปิดแต่เพียงวงใหญ่ เพราะว่าวงใหญ่นี่มันอุปกรณ์หลาย เวทีใหญ่ รถหลายคัน สมาชิกหลายคน คันบ่ปิดช่วงฤดูฝนนี่ไปไสมาไส เวลาจะตั้งเวที เวลาจะยกเครื่องยกของ รถติดหลอกติดลม พายุเข้ามา อาจจะบ่ได้แสดง เสียเวลา อันนี้คือวงใหญ่ แต่ในรูปแบบวงน้อย จัดอยู่ในโฮม จัดอยู่ในเธคในบาร์ จัดอยู่ในโฮม สามารถรับงานได้เป็นปกติ แล้วศิลปินโด่งดังเนาะ บ่ว่าจะเป็นอุ๋งอิ๋ง สาวน้อยเพชรบ้านแพง หัวหน้าโจ บอสโจ แล้วก็ศิลปินอื่นๆ แล้วก็น้องฮักแพง ปิดฤดูกาลส่ำบ่ปิดฤดูกาล งานเข้ามารัวๆ โดยเฉพาะน้องฮักแพง จักงานรถแห่ จักงาน โอ้ย อีหยังต่างๆ มากมาย ถมเทเข้ามา ท่านผู้ชม แบบบ่ได้พักได้ผ่อนเลย และล่าสุดกับบอสนก พงศกร กับลูกสาวอาอาย และก็กับบอสณุ สามคนนี่ก็มีงานเข้ามา พักฤดูกาลจักมื้อ สี่มื้อ ห้ามื้อแล้วบ่นี่ มีมาเด้เมื่อ 21 ชั่วโมงที่ผ่านมานี่ ทางเพจหลักของเสียงวิหคได้ออกมาโพสต์ว่า ไลฟ์คอนเสิร์ตเสียงวิหค ว่าซั่นเด้ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ เห็นบ่ล่ะ ไปทะลุฮอดศรีสะเกษ รับชมวันที่ 15 มิถุนายน 2569 บัตร 129 บาท แฮชแท็กหมอลำเสียงวิหค นก พงศกร เสียงวิหค อลังการโชว์ แล้วก็มีรูปนี้ออกมา ป๊าบ เห็นบ่ คักบ่ คักบ่ มินิคอนเสิร์ตหมอลำเสียงวิหค ป๊า หัวหน้านก หัวหน้าณุ แล้วกับลูกสาวหลานสาวคนสวย นำโดยบอสณุ บอสนก น้องอาอาย ไลฟ์สดกลุ่มปิด รับชมมินิคอนเสิร์ต ทักเพจหมอลำเสียงวิหค นก พงศกร เท่านั้น ที่ 15 มิถุนายน อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ ท่านผู้ชมผู้ใดอยู่มอก็สามารถไปได้เด้อ ไผอยู่มอ แต่ว่าอันนี้เป็นมินิคอนเสิร์ต มินิคอนเสิร์ตนี่ก็สิคือลูกชาวนาแบรนด์นั่นบ่เนาะ ลูกชาวนาแบรนด์ หรือส่ำกับแบรนด์อาอายบ่ เป็นเวทีน้อย เป็นเวทีน้อย บ่เอาเวทีใหญ่ไป อันนี้เป็นแบรนด์ของลูกชาวนาบ่ คือบ่เห็นเพิ่นเว้า หรือว่าไปร่วมงานกับเวทีอื่นบ่ อันนี้ท่านผู้ชม FC แฟนคลับ แต่ว่าถึงอย่างใดก็ตาม สิ่งที่ข้อยอยากจะนำเสนอก็คือ เสียงวิหคก็เป็นวงหนึ่งที่มีชื่อมีเสียง ปฏิเสธบ่ได้ เจ้าภาพเจ้าการเจ้างานต้องการงานตลอดเวลา บ่ว่าจะหน้าฝน บ่ว่าจะหน้าใดๆ เขาก็ยังเชื่อมั่นในความจริงใจของบอสนก พงศกร และก็ทีมงานเสียงวิหคหมดทุกคน มันจึงเฮ็ดให้มีการมีงานเข้าตลอดเนาะ อีกอย่างหนึ่งก็เป็นงานเข้าแบบนี้ก็เป็นความโชคดีของลูกสาวอาอาย กำลังอยู่ในช่วงสร้างตนสร้างโต ดินก็มีแล้ว ดินก็มีแล้ว บ้านก็มีแล้ว ยังเหลือแต่รถ คันมีรถนั่นก็เป็นครอบครัวที่สมบูรณ์แบบแล้ว แล้วบัดนี้มันบ่แม่นว่าอยู่บ่อยู่ บอสนก พงศกรสิเอาแต่ลูกสาวตนเองไปได้ บางคนก็ว่าเห็นมินิคอนเสิร์ตยามใด ปิดฤดูกาลยามใดก็มีแต่พ่อกับลูกไป มีแต่พ่อกับลูกไป แวดวงการบันเทิง แวดวงการหมอลำ เฮาบ่สามารถบรรจุได้ว่า กูต้องเอาผู้นี้ไป กูต้องเอาผู้นั้นไป เจ้าภาพเจ้าการเจ้างานเป็นผู้จัดผู้จ้างมา เวลาเขาเจ้าจ้างมา เขาจะระบุ อยากได้ศิลปินคนนั้นเด้อมา อยากเชิญผู้นี้เด้อขึ้น มันบ่แม่นอยู่บ่อยู่แล้วเขาสิกิ้งก้างหาบอสนก พงศกรน่ะ บอสนก เดี๋ยวนี้ข้อยต้องการคนอันน่ะ ต้องการจ้างวงหมอลำซุมเจ้าเด้อ ให้เจ้าเกณฑ์คนมา ข้อยอยากได้สองสามคน ให้เจ้าเลือกคนมาโลด เจ้าการเจ้างานเจ้าภาพเขาบ่ได้เฮ็ดแบบนี้ได๋ เขาเอาคนมีกระแส เอาคนมีชื่อเสียง เวลาที่เขาจัดเขาจ้างไปแล้ว งานเขาจะบ่ล่ม เขาจะพอมีทุนคืน เขาจึงจัดจึงจ้างไป อันนี้ต้องให้เข้าใจ บางคนบ่เข้าใจ มันก็ต้องมีแหละบางคนที่เป็นแบบนี้นะ อาจสิว่าหักหลังซังเบียง บ่เอาลูกน้องไป เอาแต่ลูกตัวเองไป เอาแต่ครอบครัวตัวเองไป ก็สิพากันได้กินแต่สองคนสามคนซุมเจ้านั่นตั๊ว มันต้องมีคนเว้าแบบนี้อยู่แล้วล่ะทุกคนเลย เอ้า หลังจากโพสต์นี้ถูกโพสต์ออกไป มาฟังคำคิดคำเห็น FC แฟนคลับเบิ่งดูบัดเนี่ย แฟนคลับสิว่าจั่งใด ปิดฤดูกาลทั้งทีกะบ่มีมื้อพักนำหมู่ซ้ำอ้ายเนาะ คอมเมนต์นี้บอกว่า อยากไปเบิ่งน้องอาอายเด้ ว่าซั่น บ้านเจ้าของนำ คอมเมนต์นี้บอกว่า ฮิว ว่าซั่น ได้เบิ่งอีกรอบอีกแล้ว รอๆ หน้าจอนะจ๊ะ ว่าซั่นเด้ คอมเมนต์นี้บอกว่า ชื่นใจมาก ว่าซั่นเด้ ผู้ต่อมามาคอมเมนต์ว่า สุดยอด ปังๆ ค่ะ ปังๆ มานๆ ว่าซั่น ยอดเยี่ยม ผู้นี้บอกว่า ไปจ้า เข้ากลุ่ม คิดถึงสามบอสแล้วนะ แล้วละจ้า ว่าซั่นเด้ เจอกันนะคะ ว่าซั่น คอมเมนต์ต่อมาว่าจั่งใดทุกคน โทรศัพท์นี่ค้างไปค้างมาอยู่เด้นี่ เบิดละเด้ทุกคนเอ้ย เบิ่งไปเบิ่งมากะเมิดเนาะ เอ้า เมิดพอดีถึงเวลาหน้าที่ของพวกเฮา ในฐานะที่ข้อยผู้หนึ่งติดตามอาอาย กะแสดงความยินดีนำ มื้อนี้มีงานแล้ว อยากมาแจ้งข่าวเป่าประกาศให้กับ FC แฟนคลับของน้องอาอายหมดสู่ผู้สู่คนได้รับได้ฮู้นำกันว่ามื้อนี้มีไลฟ์สดกลุ่มปิด ผู้ใดบ่ว่างเบิ่งไลฟ์สดกลุ่มปิด ผู้ใดอยู่มอหน้างานก็ไปได้อยู่ที่กันทรลักษณ์ศรีสะเกษ มินิคอนเสิร์ตพ่อลูกคู่บุญบวกใส่กับหนึ่งคุณยายก็คือบอสนุนั่นเองเนาะ ไผเห็นแล้วก็ฝากกดไลค์กดแชร์ไปหลายๆ ให้ FC แฟนคลับเสียงวิหกของ FC แฟนคลับน้องอาอายได้เห็นกันหลายๆ คน เพื่อว่าจะไปสนับสนุนซัพพอร์ตในกลุ่มปิดของเสียงวิหก ไผมีคำตำหนิติชมคำคิดคำเห็นแนวใดก็โอ้ลมพูดคุยกันได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี